자, 이제 불을 끄고 잘 준비를 합시다라고 한다면 자, 지금 캠핑 갔을 때 상황이거든요. 자, 모닥불을 끄자라고 할 때 put out the fire. put out the fire라고 할 수 있습니다. put out가 맞을까요? put off가 맞을까요? 라고 한다면 불을 끄다라는 의미로 많은 사람들이 put off를 쓴 경우가 많아요. 근데 그렇게 하면 안 됩니다. put off는요. 어떤 일을 뒤로 미룬다라는 뜻의 전혀 다른 의미가 되거든요. 근데 왜 off를 쓸까요? 아하, turn off, turn on the light, turn off the light. 스위치 같은 것을 켜고 끄다라고 할 때 그 turn off the light, 불을 끄다. 우리는 그때도 그렇게 말하잖아요. 그래서 헷갈리기가 쉽기 때문에 그런 것 같아요. 근데요, 전기 스위치를 올리다 내리다라고 하는 건 turn on, turn off라고 말할 수 있지만 지금 활활 타오르는 불을 끈다라고 할 땐 put out라고 해야 맞습니다. 좀 헷갈리기 쉽죠? 그래서 let's put out the fire 이런 식으로 내가 캠핑을 갔다 모닥불 잘 시간이 되니까 꺼야지라고 상상하면서 많이 말해보는 연습이 도움이 됩니다. Let's put out the fire and get ready to sleep. Let's put out the fire and get ready to sleep 하면은 이제 잘 준비를 하자라는 말이 되죠.